సార్ స్వామికి విషయం చెప్పారా? చెప్పాను నవీను, బయలుదేరారంట, 5 నిమిషాల్లో వచ్చేస్తారు. అయ్యా అయ్యా, నేను వచ్చేప్పుడే గంట అయిందయ్యా. అక్కడ ఆసుపత్రిలో నా కొడుకు అక్కడే ఉన్నాడు అయ్యా. ఏదో ప్రాణాలతో ఉన్నట్టు మాట్లాడతారేటమ్మా, డెడ్ బాడీగా. సారీ సార్, పోస్ట్ మార్టం తర్వాత చేస్తారమ్మా, కేసు తేలాలి కదా. సార్ వస్తారు, మీరు కూర్చోండి. పాపం ఉన్న ఒక్క కొడుకు పోయాడు, ఇప్పుడు ఈయన్ని ఎవరు చూసుకుంటారో ఏంటో.